การหวนคืนบ้านมันบ่แม่นความล้มเหลว บ่แม่นคนสิ้นไร้ไม้ตอก สำหรับบางคนมันคือการกลับคืนสู่วิถีถิ่นฐาน ที่เชื่อว่ามันเป็นสายทางเลี้ยงปากเลี้ยงท้องจนฮอดมื้อตาย บ่รวยก็ซ่าง ไผสิว่าต่ำต้อยตกต่ำก็ตามเขา อย่าไปสนใจ สิ่งที่เฮาควรให้ค่าคือใจเฮาเอง ถ้าอยู่หม่องใดแล้วสุข บ่เดือดร้อนคนอื่น ก็เฮ็ดก็สร้างไปตามวิถีของเฮา บ่จำเป็นต้องป่าวประกาศบอกว่าเฮากำลังเฮ็ดหยังอยู่ เพราะถ้ามื้อหนึ่งเฮาสำเร็จ เดี๋ยวคนเขาก็สิมาถามเฮาเอง ปล่อยให้เจ้าของได้เฮ็ดได้สร้างไปตามฮอยเก่า หรือสิเอาฮอยเก่าผสมฮอยใหม่ ยุคสมัยบอกเฮาให้ตามฮอยเก่าได้ แต่อย่าลืมเงยหน้าเบิ่งโลกนำว่าหมู่เขาไปฮอดไสแล้ว อยากเป็นไทบ้านที่มีคุณค่า ก็แค่ขยันเท่ากับบ่อดตาย อย่าเป็นคนมีแต่คำเว้าแต่บ่เฮ็ดอิหยังเลย เว้าแหน่เฮ็ดแหน่ก็อาจดีกว่า ในเมื่อย่างนำฮอยใหม่แล้วยังบ่ไปฮอดไส หลายชีวิตก็เลยอ่านอวยกลับใจ